ดีครับ สวัสดีครับ สมาชิกทุกๆท่านนะครับ ที่แวะเข้ามาชมนะครับเนาะ ลาวพัฒนานะครับเด้อ มื้อนี้วันที่ 9 กรกฎาคม 2569 บาท เอามา 2569 ซื่อๆนะครับเด้อ บ่มีคำว่าบาทเด้อ 2569 ช่อง VIP ธรรมดาเด้อครับเด้อ อันนี้บ่แม่นเด้อครับ อันนี้บ่แม่น อันนี้สแกน QR โค้ด เพราะเมื่อวานเองเข้าแต่เด่นไหม ให้ 1 กับ 2 มา 1 โอ้ เลขมันสิอยู่ 55 แล้วมื้อนี้ล่ะ ประมาณนี้ เมื่อวานเด่น เมื่อวานนี่ 6 เอ้ย 766 920 นะครับ 920 นะ เมื่อวานนี่ ให้ 1 กับ 2 ไปเน้นที่ 1 มันมา 2 เน้นที่ 1 มันมา 2 นะ ก็คือเน้นผิดโตนะครับ คนที่ตามอาจารย์ก็คือคงสลบสลายล่ะ เป็นกันเป็นแถวเลยล่ะ ผู้ลางคนก็ตายซ้ำ บ่แม่นสลบสลายซื่อๆเด้ เสียชีวิตนำก็มี ประมาณนี้ เพราะว่าทุ่มเต็มที่ อัดเต็มที่ การที่เฮาสิเล่นจั่งซี้นี่ ให้มีเงินห้าส่วนนี่ ให้แบ่งกันนะครับเด้อ ลงทุนจักสอง เอาไว้กินไว้ใช้จักสอง แล้วก็เผื่อไว้ กันนั่นจักหนึ่ง ประมาณนี้นะครับนะ แบ่งเป็นอัตราส่วน คล้ายๆกับเฮาเอาไข่ มีไข่อยู่ 10 หน่วยนี่แหละ เฮาก็ต้องเอาไปไว้หม่องเดียวกัน มันแตก มันเสียหาย มันก็สิเสียหายหม่องเดียวกันเบิด เฮาต้องแยกออก เอาไว้ในตู้เย็นนำจักห้าหน่วย เอาไว้นั้น แยกย้ายกันเบิดครับ เป็นง่ายๆ อันนี้ก็คือกัน หวยก็คือกัน แทงหลายๆ อย่าไปแทงเจ้าเดียวเด้อ ให้แทงหลายๆเจ้าเด้อครับ กันโกงนำ ประมาณนี้นะครับ วิธีโกงเขาก็มีเยอะแยะเจ้ามือ ประมาณนี้ล่ะครับ ขอบพระคุณหลายๆนะครับเด้อ เอามาเบิ่งเลขเฮากันใหม่ มื้อนี้บ่ได้ขายของเลย มันบ่ทัน เฮ็ดเลขไปอย่างเดียว กดติดตาม กดถูกใจให้แหน่เด้อครับเด้อ กดติดตาม กดถูกใจให้นำแหน่ครับ ประมาณนี้ เอาเบิ่งเลขครับบัดนี้ เบิ่งเลขครับ เดี๋ยวต่อนะครับเด้อ 6 กับ 7 เน้นที่ 6 นะครับ 90 123 ครับ เน้นที่ 1 ที่ 2 เด้อ เลขคู่เขา 61 62 71 72 แล้วล่ะนี่แหละ เลขชุดนี่ประมาณนี้นะครับเนาะ ลาวพัฒนาก็สิออกทุกๆวันจันทร์ถึงวันศุกร์นะครับ เวลา 6 โมง โอ้ย บ่แม่น 2 ทุ่มครึ่ง เวลานี่เฮาฮู้ผลแล้ว มันสิเริ่มออกแต่ 2 ทุ่มไปละไป ครับ ตามนี้นะครับเนาะ ขอให้ทุกท่านโชคดี โชคดีเด้อ เพราะมันไปบ่เบิดก็เลยเลข ครับ โอเค ส่ำนี้ก็แล้วกันเนาะ ครับ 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 ขอบคุณครับ ครับ ครับ